เนี่ย มันเป็นเงา สิตกเลย ใบที่เอามันก็เอามาวางฐานที่ ต้องถอดจากบัตรประชาชน ใบทะเบียนบ้านที่ แล้วพิมพ์เบิ่งใหม่ก็บอกมัน เดี๋ยวเอิ้นเอา ก็บ่ได้ตีเอา เพราะแบบเขียนบิล แสดงหลักฐานเช็คอิน ต่อสายถ่าต้น โกหกหน้าหลักฐานเวลา บ่ได้บ้าน ยังไง ก็แม่นผลตีกันนั่น ทราบไป โทรศัพท์นั่นบันทึกเสียงแล้ว จับเวลา บ่ได้มันเอง โอ้ย นี่เคลียร์คดีตีกันแล้ว บ่ได้ลดทีละ โอ้ย ตีกันเลยไปหาตำรวจมาซะ ก็เคลียร์คดีตีกันแล้ว โอ้ย มันก็บ่อยู่กันคราวเดียว เอิ้นเอา มีเจ้าของ มีฐาน ห้ามว่าง มันเฮ็ดเอาเอง ไม่ได้เป็นแล้ว ยูทูบ มันมีหลายวัดหลายบ้าน บ่บอกไปอีกเดือน มันโง่อีก มันก็ว่าบ่มีที่แรกแล้ว เธอเสียงหลักฐาน เธอเคลียร์ดีๆ คือ ต้องเสียงหลักฐานสิกิน ต้องให้มันตะเกียงดู มันของจองหลักฐานเวลา มันว่าง แล้วมีพยานเฮ็ดได้ เที่ยว โอ้ย ซื้อเอาที่เอาหยัง เขาสิขาดที่สวนคืน บ่มีซื้อใบทะเบียนบ้านดีละ บอก จะไปเอิ้นเอาคืนแนวใด เอาบ่มีซื้อใบทะเบียนบ้าน ต้องเอิ้นหยังวะ เขาเอิ้นหลักฐาน ว่าได้มาแนวใด กับหลักฐานเวลากับต่อสายตำรวจถ่า ก็มีบันทึกเสียงกับหลักฐานเวลา เพื่อบันทึกเสียงกับ GPS ว่าออกมายามใด กูหวยกัน บ่ท่าบ่ตี ว่าใบทะเบียนบ้านออก กับวิ่งว่า ของจอง โอ้ยเนาะ มันกำไรสิมายามใดเนาะ โอ้ย มันเอากำไรแล้วซื้อมากับใครเบิด มันก็ออกมาก่อนคัน โอ้ย ก็ยิ่งบาง แม่ กับทุนยังคง กับตั้งซื้อของ ว่าได้ขายครับ สมาธิบ่ ว่ามันมาหยัง บ่ เรื่องสิว่า มาเอาไปตอนนั้นเลย คือสิได้บ่เห็น บอกมาทีแรกว่า เดี๋ยวออกมาทีแรกเลย คือมีหลักฐาน คือซื่อผิด มีเจ้าของบ่ได้เสีย ไม่ไปอีก ตอนมีพยานบ่ได้เฮ็ดเสียงแล้ว ไม่ไป ทั้งหน้ากับทั้งนัก โอ้ แกมันก็สิบ่เหลือเด้เนาะ ผู้บ่ไว้แนมทันของโจร ก็มีหลักฐานพยานเดียว แม่นบ่เรื่องพยานจำใด ตัวจำใดขั้นต่อจากวิดีโอ ตอนมันก็ผิดพยาน แม่นถึง บ่ แม่นยังไงว่า แม่นแล่นนำก้นอีกนี่บ่ เอ้ย จักไปหมอรถแล่นผม แม่ง บ่ได้ โอ้ย ยังไงเนาะ ที่จะบอกเลย ไม่จำใจแก มันไม่ได้จริง เฮ้ย ไม่ทำของมึงดอก โอ้ย ข่อยเลย แย่ จะบอกว่าน้องๆ นั่นผม ผมบ่มีหนี้อย่างนี้ครับ บ่มีหนี้ที่ร้านหลักฐาน โอ้ อย่างนี้ก็ง่ายแล้ว กูบอกแล้ว กูบอกแล้ว ถึงบ้านดี ตอนจะเช็คบิล โซ่ปุ่ง โอ้ โซ่เสียงรถ โอ้โห ลงเลย มันก็ปกติแต่ว่าอี ก็ยังนั่น อู้ พี่อาเจ็บเบอร์ ก็ยังคือว่ามันก็ โอ้ย เนี่ย โอ้ย ยังไงเขา โอ้ย แล้ว โอ้ เขาสิฆ่าที่ บ่ต้องไปได้ดอก บ่ก็อยู่บ่ไกลตายอยู่ดอก อยู่บ่ไกลที่บ่ตาย บัดนี้มันสิอยู่บ่ม่วน แม่งล่ะ กูบอกอยู่ กูยังบอกอยู่ว่า ต้องวางปากกาไปฆ่าก่อน ที่ 28 ก็คือผมหมุนหวย โอ้ยแม่งเอ้ย ตอนที่ 28 ผมหมุนหวยบอกเลย มันเอาพยานหลายๆ นี่ดีโคตรมากเลย แม่งเอ้ย ถึงไม่ได้ออกไปคือมันเขาไม่ตัว ทำดี ก็พูดเรื่องเดียว เกี่ยวได้ มันเสียดบ่ได้ยิงว่ากับเอิ้นเอาตอนออกมามีหลักฐานในของจร กับมีน้ำหนักกับบ่มีน้ำหนักกับมีของ โอ้ย แม่นถือบ่เห็นในมืออีก มีของจร โอ้ย ก็บ่ได้ตีเขา มันของว่า มันเสียดย่างหลบหน้าหลบหลัง ก็มีพยาน และมีของจร ตัวพยานจำได้ และมีหลักฐาน และพยานนั่นมีน้ำหนักกับบ่มีน้ำหนัก เกี่ยวกับใบทะเบียนบ้าน ก็มีเจ้าของ ก็ได้มาย้อนหยัง โอ้ ก็บ่ได้ตีเอา เว้าเรื่องใบทะเบียนบ้าน แม่นมีของจร หรือมีน้ำหนักในมือ ก็บ่มีน้ำหนักในมืออีก เดี๋ยวมีของจร เดี๋ยวมีหลักฐานเวลา มันก็อยู่เอาเนาะ เอา มันของจรยังว่าก็บ่ได้เสีย บ่ให้ใด บ่ให้ไผ คันผู้สูนมันก็คือยังใส่กันได้ แต่คันไผพิสูจน์มันสักนั้นคือเห็นของแท้อยู่ดอกกับหลักฐานเวลา มันเงินผีเด้ มันมีของ โอ้ย บ่ บอกแล้ว นั่นของโต ไม่ของโตอยู่ ไปแล้ว นั่นของโจรตั้งหน้าข้างบ้านคือของโจรพระจันทร์ เพิ่นบ่เข้าใจตัวพยานหลักฐานนี่จำได้ แล้วมีหลักฐาน แล้วบ่โกหก แล้วมีพยานอีกเทื่อหนึ่งบ่ว่า โอ้ย โอ้ มีหลักฐานเวลานี่ของโจร โอ้ย กูเห็นมึงสิ ก็ยังว่ามันสีกันอยู่ เสียงกูบันทึกเสียงไปยังฟังนี่ได้บ่ โอ้ยขา สีกันอยู่ พรบ่ พรก็เฮ็ดอยู่ กูโทรหาบ่รับ แม่งสายบ่ว่าง เปลี่ยนเบอร์ใหม่บ่จักคือบ่ มันก็โอนสาย พรบ่ มันก็สู้ดีเดียว แม่งเอ้ย ข้าบ่ฮู้เรื่องบ่ มันเป็นสาวแนวใดวะ โทรมา ว่ามันสายว่าง จะมันเฮ็ดหยัง โทรไปหา เว้ย มึงสิบอกกวนตีนกูติ เฮ้ย มันซอยไก่สุดท้าย สิเหลืออยู่นี่ ซอยนั้น ซอยนั้น แล้วซอยนั้น โซ่เหลือ สิเลี้ยวซ้าย บู๊ บู๊ โอ้โห ย่า เอาตรงนี้ปงสิปี เต็มเดียว อีกมื้ออีกสาเที่ยงคืน มาก่อน ว่าเที่ยง ไปแจ้งตำรวจเอา มีเอกสารการปากทอง สื่อดาวอันดา การแจ้งตำรวจ ที่กันเดียววัน เที่ยง เสร็จ ปากทอง โอ้โห แม่งโม่ มีกลางวันและกลางคืน โอ้ คนละยาม นับเที่ยง โอ้ ว่ามาก่อนมื้อหนึ่ง ปีใหม่ โอ้ ก็ว่าจริงแค่พอสองเที่ยง จริงแค่ ไม่ก็ฟัง ไม่ก็รันสีทีละสอง สีทีละสอง ไม่ มันต้องตัวละครในเกมที่นำจับทีมงานเดียว โอ้ เข้าไป กระทะไม่ได้บอกกูเสียก่อน บ่มีใบทะเบียนบ้าน เดี๋ยวมีห้องใด เดี๋ยวบ่ได้เสีย บ่ทันได้ไป ว่ามีบิลมีหลักฐาน กับเรื่องเอกสารก่อน ก็มีกล้องวงจร แล้ววิธีสแกนในกล้องวงจร บ่มีอิหยังบ่นอกเหนือจากมีโต บูด โต บูด โอ้ย ไปไหน ก็ปิดบ้านไปเว้ย เวลาเลิกงาน หัวบ่เผ็ดนะ ไม่จะเป็นบ้าน เขาเขียนโกง ไป เบย โอเค ได้ ไม่เลย จริง ไม่ได้ บ่ดี สิตุลี หมดไปแล้ว บ่ มันเดียว บ่ดี อะไรนะ มึงมันโกงเมื่อกี้ ไม่ มันจะเป็นอันเดียว ก็จะเป็นอะไรออกมาในหนังสือเนี่ย ตัวอักษรเนี่ย โว้ย มาก่อนหน้ามันตัวอย่างที่ 2 ตัวจะ 22 ขึ้นไป 24 แล้วก็มาจับเวลาใหม่กับกดแล้วนับไป 26 เฉยไป มันออกพร้อมกันกับหนังสือเนี่ย คือกู ตัวอักษรเป็นภาษาเพื่อนบ้าน กลัวอยู่ แม่งคือพร้อมกันเลย ไอ้ตัวนั้นนั่น มัน Come on. โอ้ย เฮ้ย กูบ่ได้เฮ็ดนะบ่ เอ้ย สงสัยจะเจอบ่ต่างกันปานใด กูยังสอง ตอนตีอยู่ดอก จริงบ่สามคัน แต่แม่นมีกองร้อย มีสองคนนะ แม่นผู้ใหญ่แล้วผู้ใหญ่ แล้วก็ผู้ใหญ่ทางนั้น แล้วผู้ใหญ่ทางนี้มีผู้เดียว โอ้ย กิจกรรมรายสัปดาห์ แม่นยัง 18 19 โอ้ย 18 9 โอ้โห 24 ไปทะเบียนบ้าน แม่งบ่ ต่อจาก 24 ต่อจากพี่ผู้สอนนั้น แล้วอายุ 24 ตามมาคือท้ายปีนั้น ใบทะเบียนบ้าน เห็นไหม บางทีก็แทรกฐาน พอใส่บุหรี่ขนาดทุนนี้มีทุกบาท บอกอาม่าพวกนี้ เจิงโกยเต้นบูบูร้องอีโกเรียบทรงใหม่ดูดีกว่าหลาย งามคืออินให้ค่อยเย็นตัวอินคันกูได้บอก ไปเติมลิก ไปเติมแบบท้ายทองให้ เดี๋ยวก็เยอะแบบออกใบวางในอาเซียน เดี๋ยวแตกสองล่างเอาโทษเธอไม่จำได้ แค่นี้ It's time, man. กูจะเบิ้ลให้หมอฟังเอา มึงจะได้ มึงเลิกตีกับสารเทียบไป มึงไปรับอะไรแทนมันอย่างนั้น จะ 2 ล้าน เอาเท่าที่มีจำได้ นะเด้อ คุณก็มึง ไอ้บ้าเอ้ย อีน่าขี้เสีย เฮ็ดได้จังได๋วะ กูสิเฮ็ดจังได๋ อีเหล้าขี้อีดองมันก่อนไง คุกไม่มีขังสถานีมากกว่าเยาวชน เมื่อมีคนข้ามขั้นตอน ตัวนั้นเขามีกำหนดอายุที่รีบส่ง ไม่ใช่เยาวชน มีการสู้คดี มีหลักฐานเอกสารพยาน ค้างคากลางก็มีเลย ตัวกลาง ตัวไหนบุกพร้อมเรื่องนี้ บอกเจอสู้คดีกลาง เจ้าที่แพ้ก็มี เหตุประทานในศาลบอกว่า โอ้ เหตุประทานในศาล มีรถทหาร มีพยาน มันจับได้ในตำแหน่งนั้นเนี่ย มันก็แจ้งความหลักฐานเวลาทราบไป แม่นขาขึ้นนะแม่ กับขาลงนะแม่ ไม่เหมือนกันเมื่อกี้ เตือนไว้ก่อน แต่บ่เตือนดอกเว้ย เป็นหยังคือเตือนแล้วแป๊บเดียว คราวเดียว ดี ทั้งเตือน เอา เดี๋ยวนี้ก็ไม่กล้าเอาดิ เขาก็เห็นนั่งอึ้งๆ เลยแล้ว เป็นเด็ดเหรียญ จาน เอาข่าวหลักฐานเวลา ค่าอะไร รู้ไหม เมื่อไม่จ่าย เมื่อโดนฆ่าตาย แล้วเมื่อคิดเฉยๆ ไม่ผิด แล้วไม่ได้ลืม แล้วมีพิมพ์ไว้บอกไว้ ไม่ได้โกหก ไม่หลอก ต่อจากบัตรประชาชน ใบทะเบียนบ้าน ประวัติลายนิ้วมืออย่างแม่น เด็ดวิญญาณ เสียเหรียญหนึ่ง คำอธิบายในวิดีโอ เป็นเส้น เมื่อเห็นตอนเติบใหญ่ พูดรู้เรื่อง พอรับรู้ รับได้ แล้วก็มีพยาน แล้วก็สิ่งที่เห็น แล้วข่าว แล้วใบทะเบียนบ้าน แล้วนับหลังคาเรือน แล้วอาณาเขตที่กว้างขึ้น แล้วสัมผัสถึง และพิสูจน์ถึงการสื่อสาร และไม่ได้ลืม มันต้องได้วันมาก่อนและพูดรู้เรื่องจริง แล้วต่อที่การพัฒนา สิ่งที่น่าฟัง สิ่งที่เป็นหลักฐานพยาน สิ่งที่เป็นเอกสารสำคัญ ไม่แจ้งตายไม่ตายจริง แม้ว่า ตั้งชื่อว่าเศรษฐี กลัวดอก มีหลายดวง แบบจับเวลานั่นแหม เบิ่งหยัง ลูกหยัง แม่นแก่นข้างในอีก มาของสมบูรณ์แบบขั้น โอ้ แกครับ เว็บแอปพลิเคชัน โอ้ แม่งเอ้ย นับจำนวนการพัฒนา ตั้งแต่โตพูดรู้เรื่องมา โอ้ ค่อยแม่ง ค่อย แล้วสิ่งที่คำนวณเจอ แล้วคำนวณเจออีก 038 แม่ง แพ้ก็บ่ได้ตายนี่หว่า ไอ้ห่ารุ่นสามนั่นแค่มีเมียช้าไป แล้วเป็นหยังอ้างว่าเกิดก่อน เฮ็ดเบิ่งต่อหลาน แยกร่าง กูยัง ห่วย ยิงโอเลยกู ขี้ตัวอะไร แม่งบ่ เบิ่งก็เบิ่งระดับเนี่ยมันหยัง โอ้ แม่งมันจบ โตโตโต ผิดกันเรื่องหยังล่ะ ควาย เรื่องกูเฮ็ดเองเดียว ไว้เกิดก่อน มีใบทะเบียนบ้าน บัตรประชาชน ต่อจากบัตรประชาชนมีอีกใบหนึ่ง ทันถึงเดี๋ยวมียูทูบ เกือบไปแล้ว แต่มีแต่บริการ โอ้แม่ง ก็วันเสาร์แล้วกิจกรรมรายสัปดาห์เด็กเกิดก่อนบางปี อยู่ไทยอีกนิดหน่อยมันยัง มันควบคุมเวลาได้ เดี๋ยวเข้าใส่กันจริงใจ โอ้ กิจกรรมรายสัปดาห์ตรงกันเนี่ย เป็นวันเสาร์กับเดือน 2 กับระยะนั่นล่ะ โอ้แม่งเอ้ย โอ้ยจริงเลย โอ้ยจริงเลย บทเรียนแบบก็มีของเสียเขียน สวยงามสิจินตนาการ ภาค 2 สาวใหม่ ภาคเก่าบอกตายตอนจบ คุณจบ ในเรื่องเป็นพระราชา ต้องการจะเป็นเจ้าชายและเจ้าชายจริงๆ และเป็นพระราชา แม่งก็ กูมีเบิ่งยูทูบอีก ตัวเงินหยังเนี่ย เออ ตัวเงินหยังล่ะ กูบ่ได้ขับรถทัวร์อย่า บอก เงินหยังล่ะ กันแดดอ่ะ กระเป๋ามันอยู่ว่าซื้อหยัง ก็เปิดฮอดบ้าน มีใบทะเบียนบ้าน บัตรประชาชนลูก โอ้ย มันบ่ได้ขี้ร้ายเนาะ ตัวแบบคือสอนสองจิตสันน้ำมันจึงดี มันจึงมีกลางวันและกลางคืน มีกำหนดเวลาไปและกำหนดเวลากลับ มีสนามบิน โอ้ย เออ กำหนดไปและกลับสนามบิน บอก เออ ก็แพงเลยอะ โอ้ มาเด้อ มาเด้อบัดนี้ เสียงน้ำเอาเด้อครับ ตายเลยเจ็บ ตายเลยแม่ง ไปแล้วเจ็บ บ่รอด คือพ่อแม่มันสิว่าจั่งเนาะ โอ้ย เขาบ่เกี่ยวดอก เขาต้องฆ่าก่อน เลี้ยวก็เบิ่งก่อน โอ้ เลี้ยวฆ่าคนตายก็ติดคุก แต่คันบ่หนีน่ะบ่ คือคุกบ่ติด ตำรวจก็จับบ่ได้ ย้อนบ่หนี แล้วผล แล้วสู้คดี แล้วพ้นโทษก่อน 10 ปี ตาย ตายเลยเด้อเว้ย คันเว้าเรื่องสู้คดีกับเรื่องปะทะ ยังว่ากับเรื่องไปนำ โอ้ บ่ เออ เรื่องเจอสู้คดียังว่ากลางลำครับ ค่าเอกสารสำนวน หลักฐานเวลา มันก็ตายแล้วตายเลยยังว่า เอา ก็ยังว่าเขาฆ่า แล้วพ้นโทษก่อน 10 ปี บ่หนี ซื้อต่อไปหนึ่ง โอ้ย โอ้ โอ้ย เจ็บปืนบางเจ็บ โอ้ย มันบ่อย่างนี้ เนี่ย อย่า ตกอย่างของมัน ครับ ได้ไหม ดีได้ไหม บอก เออ ตกอย่างของมัน ครับ ครับ โอ้ย แม่ ครับ อีนั่น มันคือข่าว ข้าไปละ ข้าไปอีก กลัวอยู่ มันไปตีคุกเนาะ มันตีคุก บังคับผมไว้ก่อน กูฆ่าทิ้งได้เลย แม่งบอกมึงกูอยาก กูเลยไปขายอยู่โรงเรียนนี่ กูขายบ้านกูเสียเดียว ขายอยู่ นักเลงปานใดดิ มึงสิบอกเด้งเทพขามพ่อตายนะ กูบอกได้แต่น้อยเด้ มันมาทางหน้าจวย มันมีข่าวทีวี มันบ่หนีว่า โทษหยัง แนมบ่ทัน บ่ได้ตายเด้ บ่หนี บ่ฮู้ว่าไผ เดี๋ยวมีความรู้สึกเย็นมา อาวุธหยัง มันก็แตก มันก็เจอบัญชีกับกดเงินใส่ติล่ะ ก็มีของ แล้วบอกไว้ แล้วเลือกได้ แล้วมีกำหนดเวลาแล้ว แล้วมีประโยชน์ต่อการพัฒนา แล้วมีบัญชี มีคลังบัญชี แล้วมีของ มันก็เลยแตกที่เลย เลยมีเสียงข่าว แม่บอก บอกเที่ยว แม่บอก โอ้ กล้าสู้คดี ฮอดหยุดพายุสลาตันเดียว สิบ่ปรับตัวหันเว้ย กูเฮ็ดแท้ กูเฮ็ดเป็นแล้ว ใส่ยูทูบพุ้น เลี้ยงข่าวอื่นนำ แบบปรับไว้ ตัวมีเบิ่ง อย่าให้เกิดแถว ตัวข่าวหลาย สิทธิ์ที่มึงสิบ่ล่ะ กูยังมีหลายกว่าคานอยู่ในเมือง โบ้ย ได้รูปที่สำนวนมีอยู่เด้อ โอ้ เดี๋ยวยังเหลือบินวิดีโอจับได้ คือไอ้ กะขันเวงกะบันหยัง โอ้ มันสิพากย์ต่อบ่แล้ว มันก็สวนขึ้น เพราะวิชาของมัน ว่าตีพ่อตีแม่เพิ่นก็กาลง มันก็กลางแล้ว ว่าเฮ็ดก่อนก็บ่ได้ ว่าเกิดช้าไป เป็นหยังเกิดรุ่นเฮ็ดก่อนเฮ็ดได้ บ่ให้เฮ็ดก่อน สวนขึ้น เด็ดเหรียญหนึ่ง ต่อจากไม่แจ้งตายไม่ตายจริง แจ้งความจริงคืน แจ้งความหา มีประกัน ต่อจากตายย้อน กินคืน คือเฉยๆไม่ผิด ต้องแจ้งความหาถึงจะขาย มีของดีเด้ครับ บ่มึงขู่ว่าพ่อแม่กู คอย คือเฉยๆผิด ว่าขังตัวเอง กำหนดเวลาบ่ไปใส แล้วล่ะมันก็เจอเหรียญหนึ่งคาที่ติล่ะ เด็ดหัว เด็ดเส้นเลือดฝอยในสมอง เห็นทางเกิดใหม่ แต่บ่ลืมใด เพราะหยัง เพราะเสีย เพราะต้องตาย ให้แจ้งตาย ให้กายเผา มีกล้องวงจร พอเห็นแล้วสินะ โอ้ย บ่ แล้วก็อาณาเขต แล้วรับหลังคาเรือน แล้วก็คนละเหรียญ ไม่ได้ฆ่าเอา ไม่ได้ตีเอา แล้วข้อมูลฟังใหม่ ที่ทำให้ไม่ลืม มีเสียค่าปรับ แม่นพูดไม่รู้เรื่อง แล้วมาเพราะมีเยอะในระยะ แล้วก็ตัวที่สู้ไม่ได้ในสากนั้นน่ะนะ มีจริงไหม เชื่อมึงก็ไปถามว่าค่าแรง เบิ่งติล่ะเทิงเว กูค้ำเสยเลยเด้ กูบ่รู้เว้ย กูอยาก ต้องเสียมาแบบต่ำ ไม่โดดล้าน โดยวิธีลงมันทีละอีเลิศ กูไม่รู้เว้ย ระวังเด็ดแอคชั่นรุนแรงเด้อ เก็ดเด่น ทำไมเขาต้องไปสวนกันแบบบนเวทีกับร่าง จับเวลา บอก มีหลักฐานเวลาออกข่าวยูทูบ มีมากกว่าเก่งกว่า มีคนเดียว นับหลังคาเรือน มีพยาน มีหลักฐานบัตรประชาชน มีทำเนียบรุ่นเพื่อนเรียก โอ๊ย ตัวได้เลยคือว่าไป ตัวนั้นบอกไปลองบ่ได้ดีเด้อ บอกเลยได้เอ็นขาด แอคชั่นเขาแรง บอย เพราะค่าแรงดี มันหามเครื่องคนเดียว มันยังจะล้มแรง โอ้ย กวนตีนลมหาเลย ไม่มี เช่นยังกูล่ะ กูบ่ฮู้เด้ กูจะว่า บ่ถือกูดังปิ้ง บ่ถือบักทั้งข้าง เบิด บ่หันกูซ้ำเกินดิบ่ เพิ่นก็สิว่ากูตีซ้ำแน่นอนนั่น กูบ่ฮู้เวลา แต่กูชาร์จไฟเลย โทรศัพท์กูซื้อมา แม่งเอ้ย บ่ บ่ต้องบอกว่า เอา ก็ได้แบบบ่ได้ต่อสาย เป็นหน่วยพ่อเจ้าไอ้ฉันแรง เดี๋ยวก็งานเครื่องก็เดากัน สัตว์เดียวกัน เคย โอ้ย ฉันนำสัตว์เดียวก่อนไป เดียวกัน โอ้โห โอ้ย บ่ได้นอนกูเลย โอ้ย แม่ง เธอแค่มาซะเดียวก่อน แม่งเอ้ย ไม่ได้ใช้อาวุธใดแจ้งความกินคืน แต่ฆ่าแล้วไม่กินต่างกันด้วยใด บางตัวก็ว่าฆ่าแล้วได้กินคือสังเวย เจิมเป็นหยังสังเวยมอนเตอร์ แบบขึ้นแรงดันยานแล้วแปรรูปปลุกเสก มีแผ่นป้ายการจดจำการพัฒนาเป็นประโยชน์ต่อเจ้าของตัวละครและเจ้าของไอดี ต้องเก็บวิดีโอด้วย แล้วนับระดับชั้นของบรรทัดแรงดันยานที่ขึ้น เมื่อจัดการมอนเตอร์ แล้วความจริงน่ะบอก รู้ไหมว่าได้กี่บรรทัดเมื่อสังเวยสัตว์ตัวหนึ่ง แล้วมีพระเครื่อง แล้วขึ้นรูป แล้วเป็นประโยชน์ต่อมนุษย์ พูดถึงเรื่องน้ำหนักบอกมีราคา ซื้อขายที่ตลาด โอ้ย ส่วนกระดูกมันใช่อยู่ บางตัวมันก็แพงกว่ากิโลเหล็ก เพราะอะไรบอก กระดูกเป็นเมล็ดพันธุ์ มันปลุกวิญญาณโดยกระดูก โอ้ย มันจะมาเงินแนวไหน บูด มีบู มันบอกเมียกี่กูหรอก เมียกูก็บ่เป็นไปหรอก มันออกเฮือนไป บ่ได้เป็นไป บ่ได้ข่าวดี เสียหายว่ายังอยากหน้าแม่งเลย ผมเฮ็ดหยังเกี่ยว โอ้ มันบ่น่าเกลียดดอก ก็คือมึงบอกบ่ดีไกลก่อน เฮียเต็งนี่กู เต็ง วิธีสิเอาสิหนีได้กู หูย บอกวิธีสิเอา บอกกูจักได้ เอาอีว่างกลางมันหยังกับสิออก มองมันได้เลย ต่อจากนี้เบิ่งได้เท่ ตัวนั้นปันพ่อแม่บ่ ตัวไหนมันปันผมให้เห็น มันสิปานไหน ผมก็วงจังเดียวคือไอ้น้อง กูบอกแนว กูก็คือกันกับมึงปานใด ใส่เบิ่ง มีความรู้สึกเคยหาย แต่ว่าตี เกิดมีกำไรเวลากูซื้อไว้เนาะ จะไปใส่ โอ้ จะเอาไว้ไผ ก็อีหลี ไว้บ่ หกเจ็ด แม่บ่ ก็มีกำไร กูซื้อไว้อยู่แล้ว ไว้ขายต่อ ฮะ โยกูตีกูเลย ไม่ได้ไม่ บ่ ก็อีหลี ก็ตัวนี้ก็ของกูกัน สิเก็บหลักฐานหยัง ซื้อบ้านก็ได้ กูอยู่แล้ว เมียกู กูเป็นงูแน่นอน กันมีกำไรบ่ กูซื้อไว้อยู่แล้ว คิดอย่างเดียวกัน เด็กเกี่ยวคือเล่นปืนดันหัวเวรประจันบาน ยังบ่ตกเย็น บู๊ โอ้ย บ่ค่อยมีคนมาเห็นเท่าไหร่นั่นนะ สะใหญ่สะแปนหลาย บ่งมหากันเอง ไม่รู้ว่าตำรวจมาจากไส ไม่ใช่ชุดเดิม หลักฐานวัตถุที่ไม่โกหกกับชิ้นข้อมูลกับแอปพลิเคชันนั้น ปี พ.ศ. ปีพุทธศักราช เมื่อเปิดใส่กับสิ่งกล้องวงจร เวลาในกล้องวงจรตรงกัน คอยมันยังมา เดี๋ยวนั้น เดี๋ยวนั้น บ่เดี๋ยว บ่เนื้อ บ่เกี่ยว เดี๋ยว เดี๋ยวกับกู แต่กูหลอกลูกมึงอีหลีมีดู บ่เกี่ยวเป็น บ่เกี่ยวเพราะอะไร เก็บแล้วเหรียญหนึ่ง โอ๊ย บ่เอาของคนเดิมได้ โอ้แม่ง ได้หัวแล้ว ดูสิ่งศักดิ์สิทธิ์ขึ้นรูปแม่นเป็นติ่งวิญญาณ สิ่งที่เฮ็ดเป็นสิ่งที่มีการพัฒนา สิ่งที่เกี่ยวกับเปลือกและคาบและกราบไหว้ ศาสนา การศึกษา ไม่สูญสลายไม่น้อยลง สรรพคุณ รัฐบาล โรงพยาบาลมีกำหนด สั่งของใหม่ คือได้ขายในกองทัพ นับแบบบินปี มีปริมาณของทหารเท่าไหร่ แล้วก็มีปริมาณของนักเรียนเท่าไหร่ หนึ่งสายสั้น เก็บค่าประกัน นับอย่างละ มีคนมีเงินมีทุน เติมเข้าบัญชีไปก่อน นับแบบเป็นปี ไม่ได้แบบบอกนะ กูเจ็บด่วน แม่งเขาไม่ได้บอก แจ้งความแล้วแจ้งความไปก่อน เพื่อหลักฐานเวลา ตัวอะไร มีบัตรประชาชนใบเดียวหนึ่ง งานศพมันกูไป เป็นหยังกับมันได้แล้วนะ มีบัตรประชาชนใบเดียวหนึ่ง มันผู้ทวน ก่อนนั้นมีแค่ใบทะเบียนบ้าน มีเก่า โอ้ย ขนาดมันพอใจเด่น โอ้ย บอก ตอนจากว่างขัง บัตรประชาชน บัตรนักเรียน มีประวัติสำรอง โอ้ย แม่งบ่กวนตีน จำนวนจอมข้าวหนึ่งกะดีดี ทนงลึกบางตนใช่เนาะเลย ยังไม่พิสูจน์ได้เลยครับ ก็บ่เหมาะสม ห้องละบ่เกินหกคน ก็บ่ได้นัดหมาย กับนัดหมายก็บอกไว้จั่งได้รวมกลุ่ม เดี๋ยวมีกำหนด แล้วกฎหมาย 10 ปี และ 10 ปีอีก แล้วมีบัตรประชาชน แล้วมากกว่า 24 ปี มีใบทะเบียนบ้าน โอ้ โอ้ ย่องประชุม แล้วกำหนดเวลาอีก 10 ปี ในหัวข้อคดีก่อนจะจีบ ก่อนจะเลิก ยกฟ้อง คือเลิกพูด มันเป็นเวลาสู้คดี แล้วนัดหมาย แล้วเบิ่งพยาน ต่อจากมีการปะทะเรียกทนาย สู้คดี ผู้พิพากษามีเวร กิจกรรมรายเดือน รายปี เปลี่ยนเวร มีกรอบแผน แต่ปกติแล้วถึงเวลากลางคืน และเวลากลางวัน เครื่องแบบของผู้พิพากษา ทนาย จากเหตุปะทะ มีฟัง มีพยาน สู้คดี มึงเฮ็ดปวดหัวดิ โอ้ย โอ้ย บทเรียนเรียนหนึ่งกับบัตรประชาชน บังสลาดลอย